비가 온다. 이런 날이면 꼼지락거린다. 마음. 무엇을 해야 잘했다는 소리를 듣나? 옳거니 사랑이나 해야겠다. 그 흔하디 흔한 사랑 말고 진짜 진한 사랑을. 재채기, 가난, 사랑이 세상에서 가장 숨길 수 없는 세 가지라면 그중 사랑은 거짓말, 고리타분한 그건 옛날 일. 나는 자신 있다. 내게 오는 사랑을 감쪽같이 숨겨낼 자신. 궁금하다고? 빛을 알려줄까? 눈빛, 몸짓, 웃음 샤워. 그럼 어디 한번 도전해볼래? 아침 청년, 소인향 백날.